ปีนัดมือท่านอภิพเจษฎาในเจดีนี้ดอยตัวแต่มาดองให้กับปงแต่กายบากายมือบ่มในในภายในบาดทะเลได้เชียงบานไว้บานดับบานเจดีนี้จุ่มรูปโจมภายในทางกล่าวให้กับบัตรกาจันหรือก็ให้ทากระลาเพียเซรามิกนั้นกับบานทะเลปีภายในปรางขังเลือโจมมอภายในทางกล่าวให้นี่โดยบงโอนบานคืนบาคือกากายกลุ่มโนบากายกลุ่มโนได้บักใบทะเลมอทางกล่าวกล่าวได้กรมการเงี้ยกอดกับปงแต่กายหรือโยบานในบ่มในกลับผิดแต่ตังยังไอ้กระดอยคือทางกระทรวงเธอตามแต่ให้ฉบับอะไรเหมือนนั้นชิการมาถือในทุกปีแต่ยังตรังจัดกูปีปัญหาฉบับการนายังวินิจฉัยระไว้มวยเดือดสาสาอีกข้อของฉบับชีวิตสู่บ่บ่นอกนี้ได้กับปงตามน้ำทุสนาในเรื่องภัยรุมตัวทีวีจิตติกรุปรอบอ่านขณะนี้ชมกับปงตายสัตว์ในนงวัดบตงบตัยริชนิฟนุ่มปิงក្នុងរយៈពេលប៉ុន្មានថ្ងៃចុងក្រោយនេះបងប្អូនប្រកាសជាបានឃើញហើយនៅលើបណ្ដាញសង្គមដែលមានការចែករំលែកផុសផុលមែនទែនតាក់ទងទៅនឹងការវាយចេតិយដែលមានអាយុកាលជាង100ឆ្នាំមួយកន្លែងដែលស្ថិតនៅជាប់ព្រះវិហារនៅក្នុងវត្តបទុមបតីខាងក្រោយក្នុងខ្ញុំនេះហើយគឺជាចេតិយដែលមានអាយុកាលជាង100ឆ្នាំឬថាសាងសង់នៅក្នុងឆ្នាំ1900បាទគិតមកដល់ឥឡូវនេះគឺមានរយៈពេល123ឆ្នាំហើយបងប្អូនអរគ្នាអញ្ចឹងរូបភាពនៃចេតិយនៅក្នុងវត្តបទុមបតីនេះដោយបងប្អូនបានឃើញតាមដានទស្សនាជាក់ស្ដែងដែលចេតិយនេះគឺមានការបែងចែកចេញជា3ដោយផ្នែកខាងក្រោមនេះគេហៅថាផ្នែកតួចេតិយផ្នែកកណ្ដាលនេះគេហៅថាផ្នែកជើងកោសហើយផ្នែកខាងលើនោះគេហៅថាផ្នែកប្រាង្គអញ្ចឹងបងប្អូនបានឃើញជាក់ស្ដែងឥឡូវនេះការវាយកំតិចគឺខូចខាតផ្នែកតួនៃចេតិយខូចខាតផ្នែកប្រាង្គនៃចេតិយដោយបងប្អូនបានឃើញចឹងបើយោងតាមអ្នកជំនាញបានបញ្ជាក់ថាចេតិយនេះគឺមានប្រហោងតែត្រឹមខាងផ្នែកជើងកោះនេះទេបងប្អូនប្រហោងផ្នែកខាងក្នុងបន្តិចទៀតខ្ញុំនឹងបង្ហាញនៅប៉ែកខាងក្នុងដែលមានការវាយបំបែកឲ្យឃើញធ្លុះចូលទៅខាងក្នុងដោយផ្ទាល់តែម្ដងប៉ុន្តែចាប់ពីជើងកោះទៅដល់ប្រាង្គខាងលើគឺចេតិយនេះរៀបអត់តាន់បញ្ចូលគ្នាបិទជិតទេអត់មានចន្លោះប្រហោងនៅខាងក្នុងទេហើយដូចបងប្អូនឃើញស្បៃបាទស្បៃពណ៌ខៀវនេះស្បៃពណ៌ខៀវនេះគឺចង់បញ្ជាក់ជូនថាកន្លែងហ្នឹងគឺបិទស្នាមដែលដាប់តាមពិតជាងដែលវាយហ្នឹងគឺវាយដាប់បាទដាប់ចេញកន្លែងហ្នឹងអស់ច្រើនឥតដែរហើយប៉ុន្តែអាចនិយាយបានថាដោយសារតែប្រាងខាងលើនេះគឺរៀបឥតតាន់បញ្ចូលគ្នាអត់មានប្រហោងទេអញ្ចឹងក៏មិនទាន់បានបាក់អីដែរបានន័យថាគឺនៅមុំមកផ្នែកខាងលើប៉ុន្តែគួរឲ្យស្ដាយនៅផ្នែកកំពូលដោយបងប្អូនបានឃើញផ្នែកកំពូលត្រូវបានបាក់ហើយវាយបាក់សល់តែដែកបាទចងុយផ្នែកកំពូលដែលបាទធ្វើឡើងនោះហើយបាក់ធ្លាក់មកប៉ែកខាងក្រោមហើយដោយបងប្អូនបានឃើញហើយសភាពបាណេចេដីនេះដោយផ្ទាល់គឺមានលក្ខណៈរឹងមាំល្អបាទនៅរឹងមាំនៅមើលទៅមានគុណភាពល្អទេដូចជាមិនចូលលក្ខណៈនៃការទ្រុឌទ្រោមទេហើយចេដីនេះគឺជាចេដីដែលតុបតែងវិចិត្របិទក្បាច់រចនាគេហៅថាក្បាច់កាចានក្បាច់កាចាននេះគឺកលាភិជ្ជសេរ៉ាមិចបងប្អូនអរគ្នាបើយោងតាមការបញ្ជាក់គឺសាងសង់ដោយក្រុមអ្នកអង្គការអនុរក្សធានិនប៉ែននិងអ្នកអង្គការរាជាអនុភាពដូចហើយការកសាងគឺនៅថ្ងៃមកកើតខែចែកឆ្នាំជូតឯកសារពុទ្ធសករាជ2443នៅក្នុងគ្រិស្តសករាជឆ្នាំ1900ប៉ុន្តែដោយសារតែបាទឲ្យគេវាយបាត់ទៅបាទអសរដែលមានជាប់នៅចេតិយនេះក៏បាក់ខ្ទេចខ្ទីអស់ហើយបងប្អូនអរគ្នាអញ្ចឹងអាចនិយាយបានថាចេតិយនេះគឺនៅសភាពរឹងមាំល្អដោយបងប្អូនបានឃើញបាទសភាពនៃឥដ្ឋបាទនៃឥដ្ឋដោយផ្ទាល់បាទគឺនៅមាំហើយឥឡូវនេះអាចនិយាយបានថាខាងផ្នែកជំនាញនៃមន្ទីរវប្បធម៌រាជធានីភ្នំពេញដែលដឹកនាំដោយលោកប្រធានមន្ទីរវប្បធម៌រាជធានីភ្នំពេញហើយថ្ងៃនេះដោយផ្ទាល់ក៏មានការអញ្ជើញចូលរួមពីលោកបាទអុកសុខាដែលជាអគ្គនាយកបេតិកភណ្ឌរបស់ក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈក៏បានអញ្ជើញមកដល់ទីកន្លែងនេះដោយផ្ទាល់តែម្ដងហើយក្រុមការងាររបស់បាទមន្ទីរវប្បធម៌និងវិចិត្រសិល្បៈក៏ដូចជាខាងអាជ្ញាធរក៏បានចុះមកដោយបងប្អូនបានឃើញដែលពួកគាត់កំពុងតែពិនិត្យមើលស្ថានភាពជាក់ស្ដែងនៅចេតិយនេះដោយផ្ទាល់តែម្ដងហើយកំពុងតែកាយបាទកាយមើលបំណែកនៃផ្នែកបាទធ្លាក់ដែលជាងបានវាយបានដាប់បានចេតិយនេះជំរុះចូលមកផ្នែកខាងក្រោមហើយក្បាច់ផ្កាចាន់ឬក៏ហៅថាកលាភិជ្ជសេរ៉ាមិចហ្នឹងក៏បានធ្លាក់ពីផ្នែកប្រាង្គខាងលើចូលមកផ្នែកខាងក្រោមហើយនេះដូចបងប្អូនបានឃើញបាទគឺការកាយគំនោបាទកាយគំនោដែលបាក់បែកធ្លាក់មកខាងក្រោមក្រោមដែលក្រុមការងារគាត់កំពុងតែកាយរឹសយកបាទនៃបំណែកកលាភិជ្ជបំណែកនៃក្បាច់បាទក្បាច់រចនាដែលធ្លាក់ពីខាងលើមកហ្នឹងគឺដើម្បីបាត់ប្រមូលបើប្រមូលបញ្ចូលគ្នាព្រោះថាក្បាច់រចនាទាំងអស់នេះគឺធ្លាក់មកពីផ្នែកខាងលើអស់សឹងតែបាត់ទាំងស្រុងទៅហើយឥឡូវនេះខ្ញុំឲ្យបងប្អូនមើលផ្នែក
บัดในจำกันดาลในตัวจะได้ดอกตัวแต่มาดองตัวจะได้บอมโอนโจมอบัดคางขนุนเคยทราบไหมคือมีการวีบอมไปบาวีบอมไปทะลุโจลบัดทะลุโจลตัดดอกบัดภายในคางขนุนไอเมื่อเตยสับเพียบในคางขนุนนี่โดยที่อัดเมียนน้ำกอลไอเต้บาเมียนแต่บัดใดบาเมียนแต่ใดตัดเต้ในคางภายในบัดกระดาลอัดเมียนรุกจมละหรือก็อัดเมียนเทียดอัดเมียนไอในคางขนุนยืนเหมือนดังท่าเมียนปีบดาวเมาหรือก็เกิดเติบแต่ดอกเช่นหรือก็อ่านใจบันท่ากันไหลนี่เกี่ยวกับไอตัวเดือดซะก็เหมือนบ้านดังโดยที่ใดได้ซาแต่ปีมุนเมาส์ยืนอัดดังท่าสับเพียบในคางขนงนั้นเกี่ยมีนดมกอลไอคลาในภายในคางขนงปัตย์ยืนมือแต่ภายในคางลือบ้านในเจดในนิดเดอร์ตัวบ้านคือบัดจิตอันยัยบ้านท่าปลอบ้านแต่ตรมบัดจึงก๊กบ้านคือจมฮอแต่ตรมจึงก๊กตัวลือบ้านปีภายในจึงก๊กตัวดอลภายในปรางนั้นคือบัดจิตบ้านเชื่อประเภทอัดได้เกลียบบ้านประโจขณีจิตตันอัดเมียนบ้านฮองตีบ้านโจตัวบัดภายในคางลือโน่จังอันยัยบ้านท่าจมปูบัดอาจจะได้นี่ดอยตัวมาดอยปีนี้สมจิมีบทาคือมันเมียนกาวีบอมไบหรือก็เมียนกาวีกับติดต่อเตี้ยคือปะตรมปนเดซันไฮบายูงแต่ตามภาษาระบบไอหยดดอมอกสขาได้จีอาเกนอายุไปเตะกับพอนระบบกระทรวงวัฒนธรรมในวิจัดศิลปะได้ลูกบ้านชื่นบาดโจมาดอตีตั้งบาดได้วีกับติดเจดได้นี่ดอยตัวไฮกับบ้านชูบจิมวยนั่งเหมือนไตรซองในขนมวัดบาดดอยตัวคือไอหยดดอมบานไปเจ้าท่ากับปงแต่เอาเชียงบาดกุพลังอันยี่บานท่าขนมกาจูจุลเรียบจำจัดใจมาเรียบโจ้ตลอดตัววิ่งมาดำไปเอาด้วยสเพียบดามจังมันเอาเมียนกาบมเพลย์บมพลันมันเอาเมียนกาวีกับติดบันโตเตียตีให้จับปูมูลละเฮดบามูลละเฮดไอ้นู้จังไปเจาะจูนบอมโอนทาบาตามบาตะการเลือกลางบาตะปีมันไตรซ้อนบาไหนดังทามูลละเฮดคือมันบ้านทาเอาวีกับติดบาเจได้โบราณนี่ตีคือเอาทัวร์การลาเนี่ยทัวร์การลาภายในขังเกล้าเนี่ยบอมโอนจังไปเจาะจูนจังได้ซาแต่การลานี่คือเบียกปูไอ้เด็กเป็นจังคือปรับเอาบัตรกรมเชียงนั้นคือกว่าการลานี่เอาเรียบบัตรทัวร์อย่างนั้นเอาเรียบจริงบัตรได้ซากลายการลานี่เป็นเมียนเตียบเมียนปูจังไปเจาะชุนบองโอนจังเนี่ยภายในครั้งนี้คือการลานั้นเวียดเตียบไอ้มาตอนภายในครั้งนี้คือการลานั้นคือปูจังไปยุ่งแต่ตามการไปเจาะท้าเอาเชียงนั้นคือเพื่อเรียบการลาบาการลานี่เอาละอ้อไอ้สะอาดล้างเว้นไอ้สมาร์คเนี่ยบรรทายเด็กเปลือบัตรคางจุ่มเนียนเหมือนไตรซ้อนได้ลูกปรับมาจังเฮ้ยบายแต่เชียมีนกาสับเหมือนบ้านแต่เชียวีกุมติดบ่ากุมติดจะได้นั่งเถื่อนวิ่งนั่งยมมันดังทายอย่างนั้นได้บอกโอนออกเนี่ยยุ่งแต่ตามบัตรอาการเป็นเจ้าปีภายในจุ่มเนียนซ้อนบ้านในขนมวัดดอยตัวตายหมดดองจังดำไปอ่อยกันแต่จบบ้าสำหรับบอมโอนต่อออกเนี่ยจังดังทาตาคางกับซวงวัดปทอนนั่งบิดจัดศิลปะนั่งบรรทายจุ่มเนียนโลกมีนลมนักสายนั่งมีนจุ่มนัดกายอย่างนาคลาจุ่มปูเรื่องนี้ส่งไอ้บอมโอนจึงรับประสาหรือบอไอ้ดอมอกสขาได้จีอาแกนยุไปเตะกับพรหรือบอกระซวงวัดปทอนนั่งบิดจัดศิลปะตาไอ้ดอมเลือกลางอย่างนาส่งจีบอมโอนรับประสาหรือบอไอ้ดอมประส่งจีเตียงสมบัติโลกกรมกายกับจุ่มกระซวงวัดชัวจุ่มอินตีได้แต่การยื่นไปช่วยๆไปยังประชาสัมพันธ์นี้นะประชาการได้ยื่นมาเป็นเมื่ออยู่คืนออกนี้ให้ประชาชนมีแต่การมีหาการคุยกันแต่การมีคือบางชาวสับครูพังอย่างนั้นประชาชนได้ยื่นโชว์ได้เลยนะเดี๋ยวชีพพอมาแล้วยื่นลงไปก็อย่างไม่ถูกเลยนี่ถ้าเกิดลูกทานจูจูอะไรเป็นตะกันนะแบบสมบูรณ์จังได้ทราบแค่ลูกไปเชียร์ทานในทีนี้โอนคืนออกนี้ลูกรีบกาลาได้ทราบกาลานี่คือคู่เตี๋ยแต่ได้ทราบลูกสลับจะล้อมเตอร์วัยอันนั้นเตอร์ดำไปเธออันนี้ไอ้ตีมันสมาร์ดิจังเรื่องนั้นโอนมือเตอร์ไปแกะโตนั่นจังจังให้ได้ยืมมันตอนมีการฉลองตอบไปฉวาล้วให้ยืมพินิจมือจังเอาเนี่ยจำนวนที่พินิจมือสั้นให้มันเถื่อนรายการมือจูงหนักหนาแต่การนี้นะคือกระทรวงมันมีเต็มที่ฉบับให้เนี่ยมันอาจจะเจริญตีนิตย์ได้ทราบปัญหาฉบับคือจะปัญหามือได้ยืมไปกระดาษใส่แต่การนี้ไอ้กระดาษที่ยืมคือทางกระทรวงเธอตามแต่ในฉบับอะไรเหมือนนั้นชิตามาคืนในทุกปีแต่ยังตระจัดกูปีปัญหาฉบับการนายวินชัยระไว้มวยได้สาสาอีกข้อของฉบับคือเจ็บกลุ่มหอกมวยได้ปะปัวมโนมเนี้ยเตยยุติสาเทียนละตูเตยแจ้งให้มนุษย์เธอยังไทยเป็นตัวฉบับไปได้การในนี้คือถ้ายังมันตอนอาชลอยบานในกรุ๊ปก้อนยังเธอระบายการมวยชุนทิศทางดับนวลท่า
ยังมีวิธีอย่างไม่ตั้งใบดอกสลายปัญหาปัญหาการล้างคือยังตรวจดอกสลายยังมันอาจเกิดวิกฤตปัญหาเลยยังทำมันอาจดอกสลายบางทียังมันโดนจำการดอกสลายแต่ยังจะเจ็บติดต่อติดปะสมองคนบนตอปีบงปูนบ้านสตาร์ปซาร์ดอกบอไอจัดดอมอุกสคาไดจีอาแกนในยุคเปเตกพอนดอกบอกระทรวงวัฒนธรรมนักวิจารณ์ศิลปะรุ่ยห้อยบงปูนบ้านดังห้อยท่าจำนัดการดอกบอกระทรวงนังเมียนเจียบนตอบนตอบสำคัญบมพอดคือเจดได้นี่มันเอาเมียนกาวีบมพลิกบมพลายต่อตัวเตี้ยเฮาก็ปงแต่เอากรมเชียงนั้นดำใบทัวกาวัวบากูพลองซาเจ็ดทำไมโดยบมโอนบานคืนท่าเลยนี่กรมเชียงกอดกับปงแต่วัวกับปงแต่เรียบจอมในโครงการกูพลองดำใบเรียบบาโจตลอดตะวิ้งทัวอย่างนั้นคือดำใบเอาเจดได้นี่คือเมียนสับเพียบโดยดามบามันเอาเมียนกาวีบมพลิกบมพลายด้วยก็กลมติดต่อตัวเตี้ยบานจังอันเยบานท่าสำนองโบราณมุ้ยนี่บาตรบานช่วยสังครูตอนเปรียบเลียอันเยบันทากรมเมียนเนี่ยมาควาดต้อนยืมมันดังทาสำนองมวยนี้เตยเชียอย่างนาทีบองโปนอกนี้จังนี้จัดตกทาเชียดมนังจัดตกทาเชียปอดมเมียนมวยจูนตะดอกบองโปนทาเจดได้ได้เมียนอายุกาลมารอยมาภัยใบชะน้ำสร้างซองตั้งปีชะน้ำมาปอนผมบุญร้อยถัดในขนงวัดบทตุ้มวัดไตริธนีพนมเป็นนี้ตะบานช่วยสังครูดอยคางกระทรวงวัฒนธรรมนังวิจัดศิลปะนังพนัยญาโทจำเลี้ยงยุโรปหอยใต้จมพัวจำนัดการนังบิเตบิทีอย่างนาทีนู้คือนังทัวร์ดอกใบกาดำใบดักตะนาเลือเชียบตัวปัจจัยเศร้าเป็นบางคนนอกนี่หายมันตั้งทำไม่บานเจตายวีกุมติดบานในสำนองโบราณในสำนองไปแต่กับพรวัปทอชีพเชียวตัวได้ทุบเมียนในปีกับลองเมาส์นะจังยังเคยยุคเพียบนี่หายวีปัจจัยสังเกตสังเอาปัจจัยหน่อยทอมท่ามันกลัวหน้าบานเมียนกาวีบังพลิกบังพลานวีกุมติดกลัวท่าเชียวบอกกุมร้อได้อันยัยมันท่ามันอาจบัดอัฐวบานในขนมปีบัดสมัยปัจจุบันนี่ที่เวสต์ไตเชียสมบัติไปเตะกับพรได้จบในขนมบัญชีรุ่ยรัวหายตายเมียนการบังเพลิดบังพลานจังเอาไว้ได้คางหลุมดูทีวีกรอนไทยจองสนมโป้คือสนมโป้บัดส้มออยกรุบวัดอารามจังอ้อบัดเมตาบัดช่วยไทยระซากรุบตีตังบัดกรุบบากระไลในเมียนสำนองไปเตะกับพรวัปทอจีนนั่งช่วยไทยระซาอย่างนั้นคือดำใบบานกงวงทัดเทบาสำหรับกงใจจำนวนกล้าในขนมกาศักซาเรียนโซ่ตัวโตตัวเขียวพ้องโซ่เมตตากรมเวกรมติดเจ้าไอ้บาโพธาเวสัตสังไตจีไปเตะกับพรมวยเดทาไอ้เอาโกนขมายจำนวนกล้านั่นคือศักซาเรียนโซ่สลายชิวเตะเติมตัวนั้นสำนองโบราณต่างอนิบาลออกคุณนะสำหรับโปงๆในบ้านตามทุสนาปีรุมดูทีวีให้ก็ส่งออกคุณดาวิธีเจมส์ตันในบ้านอุปถัมภ์ในขนมกาบไซเลวิดโอนี่โปงๆตระการตะบงทอมจีดขมายตระการตะบงรัตนกิริขมายสดมรอยพีรอยธนีกุณพิบในขนมกาปราพระคอมพลีทวิธีเจมส์ตันในมีนติตั้งจุดสาตูตุ่มปุงคอมพลีทช่วยซับสไครป์ช่องยูทูบของบอสรุมดูทีวีมาเนี่ยมุ้ยในช่วยโฟลว์เพจของบอสรุมดูทีวีมีระบายแต่ทำไมขยมในใจอุ่มเล่สำหรับโปงๆในขนมกาตามทุสนาปีบรรทออขณะนี้ส่งออกคุณส่งจีบเลย